뉴트라스위트라든지 뭐 이런 것들을 먹게 되면은 뇌신경이 되게 흥분해요. 그 당시에는 칼로리가 적지만 더 먹고 싶어지는 거죠. 그런 문제가 많은 거예요. 제로 콜라가 다이어트 콜라가 아니라는 얘기가 있죠. 근데 여학생들이 많이 먹죠. 저희도 자유투 먹거든요. 아, 그러세요? 근데 아우노 설탕도 괜찮아요. 저희 김치할 때 예전에 이거 모를 때는 김치할 때 바나나 갈아 넣고요, 홍시 갈아 넣고 하다가 얘를 만난 다음에 바닐라 설탕으로다가 이제 김치하고 김장하고. 설탕 얘기하시는 거예요? 예. 용어가 지금 얘기하시는 게 좀 달라서. 원래는 바닐라, 저기 콜롬비아에 설탕이 있어요. 콜롬비아에 장수하는 마을이 하나 있거든요. 장수하는 마을이 있는데, 잠깐만요. 그 장수하는 마을 이름이 에콰도르에 빌카바마라는 마을이 있거든요. 근데 거기 되게 재밌는 게, 나이가 80 먹은 노인들 있잖아요. 노인이라 얘기를 못해요. 100세가 넘어도 농사 짓고요, 그 다음에 장작대고 뭐 이런 식으로 막 활동하시거든요. 장정처럼. 근데 그 지역에서 먹는 설탕이 바닐라라는 설탕이에요. 그게 우리나라 전통 된장처럼 아주 순수한 전통 설탕이거든요. 그걸 끓여서 만드는데, 그거를 그 지역에서는 감기 걸렸을 때도 레몬이랑 바닐라라는 설탕을 넣고 그 바닐라 티를 마셔요. 그렇게 해서 감기를 예방하거든요. 그 감기가 이렇게 먹는데, 그분들이 100세 이상 건강해지고 장수촌 마을이라서 그걸 딱 보고서 아, 이거다 싶어서 그 다음 또 바닐라 설탕을 구해다 썼어요. 근데 그게 수입이 될 때가 있고 안 될 때가 있고 그랬어요. 그래서 항상 구할 수가 없어갖고 찾다가 인터넷에 이제 아우노 설탕이라고 있는데, 근데 그 사이트를 보고 되게 좋았던 게, 홈페이지에 설탕에 대한 광고를 하지 않고 이것이 진정한 설탕입니다 하면서 마치 학자처럼 쫙 적어놓은 거예요. 우리는 속고 있었다. 캐러멜 설탕은 어떻고 하면서 진정한 설탕은 재배도 유기농, 그다음에 만드는 과정도 유기농해야 된다. 그래서 아, 이 양반은 제대로 하는 사람이구나 해갖고, 그때 바닐라 설탕을 구하기 어려울 때 아우노 설탕을 썼는데, 요즘 환자분들한테 얘기해 주니까 알아서 바닐라를 구하시더라고요. 본인들이 바닐라 설탕을 쓰세요. 먹다 보면 되게 괜찮거든요. 그걸 저희는 집에 김치 담글 때나 김장할 때 그걸 씁니다. 홍시 같은 경우도 그런 게 있어요. 그 아이들이, 특히 발달장애 아이들 같은 경우는 좀 뭔가 사실 부족하게 태어났잖아요. 그럼 그거를 한의학적인 관점으로는 오장, 간, 심, 비, 폐, 신. 신장의 그 기운이 이렇게 왕성해져서 다시 몸이 좋아진다고 보거든요. 근데 사람들이 이제 한약에 대해서는 잘 모르잖아요. 근데 예전에 동의보감에 보면 뭐라고 하냐면, 아이들이 칠삭동이라든지 비실비실하다든지, 요즘 말로 하면 아이들이 좀 약한 거죠. 그런 경우는 딱 2개를 먹으라 하거든요. 첫 번째는 밤, 두 번째는 홍시인데, 걔네들을 이제 오래 먹다 보면은 오장이 튼실해진대요. 근데 그게 보면은 뭐냐면, 먹다 보면 아이들이 복식호흡이 커져요, 애기들이요. 근데 얼굴이 되게 만드름해지거든요. 그런데 그게 그 동의보감에서 말하는 아이들한테 좋은 밤은 못 구해요. 그 밤은 뭐냐면은 나무에서 따갖고 바로 먹을 수 있는, 그러니까 육즙이 풍부한 그 밤을 말하는 건데, 전부 건조시키잖아요. 그래서 그게 없는 거예요. 그러니까 밤에서 육즙이 빠지면 그 효과가 없어요. 그래서 구할 수 있는 게 홍시밖에 없거든요. 그래서 저희 집에 우리 애 그때 아플 때 우리 애를 위해서 집에 홍시가 계속 사시사철 얼려 있었어요. 그러니까 마치 아이스크림처럼 홍시를 녹여서 계속 먹였거든요. 근데 희한하게 애가 다른 거 안 먹는데 그거는 먹었어요. 그 1년 365일 계속 홍시를 하나씩 계속 먹였죠, 날마다. 그래서 밤은 안 되고 홍시.